আপনারা মাত্র 5000 পাউন্ড দিয়া ওয়েডিং হলর একটা শেয়ার কিনতা পারবা। প্রথম 100 জনর লাগি 5000 পাউন্ড করি আমরা শেয়ার প্রাইস রাখছি এবং 100 জন পুরা অইয়া হারলে। আসসালামু আলাইকুম রহমতুল্লাহ, আমি শাব্বির আহমেদ, আমি one of the director আমরা N new vision housing লিমিটেডর। আমার নাম সৈয়দ জুসেফ আলী, আমি মেট্রোমনি লিমিটেডর একজন ডাইরেক্টর। আমার নাম আব্দুল কাদির, Managing Director of New Vision Housing Limited as well as Matrimony Limited, a wedding home. আমরার লক্ষ্য উদ্দেশ্য হইল আস্তা ইউকের ভিতরে লন্ডনের মাঝে আমরা খেয়াল আছে একটা নিজস্ব জায়গা লইয়া আমরা একটা ওয়েডিং হল করতাম। বর্তমানে এটার শেয়ার ভ্যালু আছে 5000 pound, special offer 100 শেয়ারর লাগি 5000 পাউন্ড। আর 100 শেয়ার যে সময় সোল্ড অই যিব, এটা আমরা 7 থাকি 8 হাজার পাউন্ড করমু। যে সময় wedding hall complete অইব, তখন এটার ভ্যালু আমরা ইনশাল্লাহ 15 থাকি 20 হাজার পাউন্ড এটা অইতে পারে। যাক, আলহামদুলিল্লাহ, আমরা new vision housing লিমিটেডর প্রথম থাকি একটা পরিকল্পনা আছিল কিলান একটা নিজস্ব ওয়েডিং হল করা যায় এবং matrimonial service provide করা যায়, যার ধারাবাহিকতায় আলহামদুলিল্লাহ আমরার 10 বছর ভিশনর একটা ফসল অইল আমরা ম্যাট্রিমনি কোম্পানি আমরা রেজিস্টার্ড করছি। আলহামদুলিল্লাহ, আমরা অফিসিয়ালি কাজ শুরু করছি as a company হিসাবে। ইনশাল্লাহ আমরা ওয়েডিং হলও আমরা আত দিরাম আস্তে আস্তে, এবং ওয়েডিং হলটা একটা নির্দিষ্ট সময়ের মাঝে আমরা আশা করি এস্টাবলিশ করতাম পারমু এবং কমিউনিটির সেবা দিতাম পারমু। এবং ম্যাট্রিমনি যেটা দেখরা আপনারা, আপনারারে কইরাম যে Matrimony under the one umbrella is another company। আমরা new vision housing কোম্পানির যে সিস্টার্স কোম্পানি, আপনারা যদি নিউ ভিশনে যারা শেয়ার আছইন, তারা automatically share holder অইবা ম্যাট্রিমনিত। বা আপনে যদি নিউ ভিশনে শেয়ার নিতা চাইন না, আপনে খালি ম্যাট্রিমনিত আমরার ওয়েডিং হলর পার্টনার হিসেবে জয়েন অইতা চাইন আমরা, you are most welcome। 100 জনর লাগি 5000 পাউন্ড করি আমরা শেয়ার প্রাইস রাখছি। 100 জন পুরা অইয়া হারলে আমরা যখন আমরা কাজ আদ্য অই যিব, নিজর জাগার বিল্ডিংও কাজ শুরু অইব, ওয়েডিং হল মোটামুটি এস্টাবলিশর পথে, তখন ই শেয়ার প্রাইসটা কিন্তু 7 থাকি 8 হাজার যাইব। যখন ফুল অপারেশন অই যিব, শুরু অইব, তখন ই শেয়ার প্রাইসটা হয়তো 15 থাকি 20 হাজার পাউন্ড অই যাইব। যার লাগি আপনারার গেছে আকর্ষণীয় সুযোগ আছে, আপনারা অতি সত্বর আমরার লগে যোগাযোগ করিয়া আমরার ই wedding hall establish করাত আপনারা জয়েন অইতা পারলা এবং you can be a proud member too। আপনারা ওয়েডিং হলো যদি কোনো কেউ শেয়ার কিনইন, তাহলে তারা কিতা বেনিফিট আছে? অনেকটা বেনিফিটর মাঝে প্রথম বেনিফিট হইল যে আমরা যে সময় company wedding hall, banqueting হল অইব এবং up and running অইব, তখন অবভিয়াসলি একটা মান্থলি অথবা ইয়ারলি একটা ডিভিডেন্ড মিলব ইনশাল্লাহ। সেকেন্ড হইল যদি মোর দেন one, multiple share যার থাকবো, তারা একটা হিউজ ডিসকাউন্ট পাইবা প্রতিটা রেফারেলর মাধ্যমে। এবং আপনে দেখি একটা রেফার করেন, তে হয় আপনে এটা আপনে অনুভব করতে পারবা। আপনে আমরা যদি terms and condition দেখা হয়, আমরা সামনে দিয়ে আমরা যেন ওয়েবসাইটে গেলে পাইবা, দেন আমরা একটা ওয়েডিং হলর কস্ট যেটা, সেটা ফ্রি পাইবা certain share holder লইলে। And the fourth হইল, আমরা নন এক্সিকিউটিভ ডাইরেক্টর হিসাবে আপনে যদি 10টা শেয়ার নেন ইন ওয়ান গো, তে আপনে একজন board of director আপনে হিসাবে আমরা অন বোর্ড আইতে পারবা। লাস্টলি, এটা আপনার, আপনে একটা part of the একটা এথিক্যাল বিজনেসর মাঝে এটা। ব্যাংকুয়েটিং হলর বাদে আমরা আরও কয়েকটা প্রজেক্ট আছে যেটা আন্ডার the matrimony লিমিটেডের ভিতরে আইব। বিসাইড ব্যাংকুয়েটিং হল, আমরা লং টাইম থাকি আরেকটা গোল আছে যেন একটা কেয়ার হোম করতাম, মুসলিম, পিওরলি মুসলিম কেয়ার হোম করার লাগি। যে লন্ডনে হোক অথবা anywhere in the UK, আমরা এটার লাগি অনেক সময় আমরা দেখি আর অনেক প্রপার্টি লিজ নিয়ে করা যাইব কিনা না। বাট আমরা এন্ড গোলটা হইলো যেটা আমরা যেটা করতাম, পারপোসলি বিল্ড করতাম একটা ব্যাংকুয়েটিং হল, কেয়ার হোম, এবং পাশাপাশি আমরা কন্টিনিউ আমরা property portfolio continue আমরা যাইব ইনশাআল্লাহ। আসসালামু আলাইকুম, আমার নাম হলো শোয়েব আহমেদ। আমি জয়েন হইছি vision housing review দেখিয়া, গুড রিভিউ দেখিয়া, আরো শেয়ার হোল্ডার গেছনে। আর কোম্পানির ফিডব্যাক কিছু দেখছি, অনলাইনও দেখছি, আর আমার সূত্রে খবর লইছি। এর মাঝে আমি last 7 years trade in history দেখছি। আমার কিছু হোমওয়ার্ক করি তৈরি হইছে। আলহামদুলিল্লাহ, যেটা যেমন দেখা গেছে সবটা 100% ট্রু। আমি বদলি আছি, আমি এনকারেজ করি আর ভাই হকল জয়েন হইবার লাগি। কারণ যে ভাই হকল আছইন যারা কোম্পানিতে রান কররা, যারা ম্যানেজ কররা, adviser, share holder, সবার আলহামদুলিল্লাহ খতম তে সবটা মিলে, তারা যেটা কইছইন ওটাও কররা। So far positive হকলতা দেখরাম, যেমন তারা ব্যবহার কররা, তারা সাপোর্ট কররা, আর এভিডেন্স দেখারা। তারা ভেরি ট্রান্সপারেন্ট, হকলতা শেয়ার কররা। বেশি অংশ কোম্পানি ট্রান্সপারেন্সি মেলে না, কিন্তু এবার এই হকল very keen on transparency, হকলতা দেখাইবার লাগি আর শেয়ার করবার লাগি ফিডব্যাক লাগি। এরকম বড় কম কোম্পানি আমি দেখছি। তো আলহামদুলিল্লাহ, আমি এনকারেজ হকলরে সাপোর্ট, জয়েন হইবার লাগি। তারা কিছু হোমওয়ার্ক করি দেখউক্কা, আপনারা যদি কোনো কোয়েশ্চেন থাকে, আমরারে জিকাউক্কা, আমরা হ্যাপিলি আপনারা শেয়ার করমু, জানি বলছি আপনি জয়েন হউক্কা। আর তারার কোম্পানির মাঝে আমি terms and condition আছে, তারা ভিশন 10 একটা প্ল্যান আছিল, ও প্ল্যান হলো একটা নিজস্ব ল্যান্ড কিনিয়া ওয়েডিং হল করবার লাগি। আলহামদুলিল্লাহ, এই প্ল্যান তারা এখনকু অ্যাকশনও দেরা, তারা ল্যান্ড কিনবা, বিল্ডিং বানাইবা, ওয়েডিং ভেনিউ। অখনকু আপনারা যদি পার্ট অফ এ প্রজেক্টও থাকতা চাইন, তে শেয়ার কিনতা পারবা, 5000 পাউন্ড করি দেওয়ার for the first 100 shares. আমরার community, finding a hall is a challenge. What they, তারা ফিডব্যাক লইয়া তারা মনে করছে যে একটা যদি হল স্টার্ট করেন, supporting with the wedding business করলে, that কমিউনিটির নিড মিট করবো। তো তারা এখনকু নেক্সট ম্যাট্রিমনি একটা কোম্পানি ক্রিয়েট করছেন। One of the objectives is to buy land, build a wedding venue, so আমরা community need meet করবো। আর part of that, তারা এটা ডেভেলপ হইব by phase by phase. R each ফেজর স্টেজ তারা শেয়ার বেচা হইব। তো বর্তমানে 5000 করি এখন শেয়ার বেচা হইব, which is really great value because you, আপনারা part of a big building structure, একটা বিগ ডেভেলপমেন্টও থাকবা। এনি ডেভেলপমেন্ট কি কোনো কোনটা হইলে ডিফারেন্ট ফেজও ডিফারেন্ট প্রাইস থাকে। তো পয়লা ফেজও একটা গ্রেট অফার আছে, ফার্স্ট 100 শেয়ার হোল্ডারে 5000 পাউন্ড করি ইচ শেয়ার কিনতে পারবা। By the next phase তার প্রাইস বাড়ি যাব। তো ইনশাল্লাহ আপনারা আইয়া শরিক হউক্কা, এটা আমরা কমিউনিটি হেল্প হইব। আপনার as a parent is very important, এইরকম জিনিস থাকে যে আমরা wedding hall available থাকে। আর সামটাইমস যখন যে ডিমান্ড আছে, ওয়েডিং হল পাওয়া বেশ কষ্ট। তো আলহামদুলিল্লাহ, এই প্রজেক্ট আমরা সব ভেরি হেল্পফুল হইব হকলরে। আমি ডাইরেক্টর সাহেবরে জিকাইতাম চাইরাম, আমরা বাঙালি কমিউনিটির মাঝে অনেক কোম্পানি অকল আইছে মার্কেটো, জি। অনেক অফার অকল লইয়া আইছইন, কিন্তু বাদে দেখা যায় কিছুদিন বাদে টেকা উকা লইয়া সব উধাও হই গেছে। আপনারারে মানষে কিলাখান ট্রাস্ট করতা যেনে 5000 পাউন্ড দিয়া ওয়েডিং হলর মাঝে শেয়ার নিতা পারবা? আপনার কোয়েশ্চেন করা ঠিক আছে, কারণ ই প্রবলেমটা খালি আমরা কমিউনিটিত না, বিভিন্ন কমিউনিটিত ফেস করছে, বিভিন্ন বিজনেসও ফেস করছে। ই প্রশ্নটা আপনি খালি বাঙালি কমিউনিটির লাগি না, any community, any business, they can come collapse. দুই তিনটা কারণে থাকতে পারে, পার্সনের দোষে থাকতে পারে, তারার অপারেশনস প্রবলেম থাকতে পারে। যাই হোক, পয়লা আমি অখন কইমু, আপনারা পয়লা আমরার লগে আউক্কা, দেখউক্কা, আমরার গভর্নিং বডি দেখউক্কা, যারা চালাইরা দেখউক্কা, এর বাদে আমরার ট্র্যাক রেকর্ড দেখউক্কা। আলহামদুলিল্লাহ, আপনি যদি দেখইন আমরার ট্র্যাক রেকর্ড, আমরা new vision housing limited 0 pound দিয়া স্টার্ট করছিলাম 2017-ও, আজকে 3 million asset value. আলহামদুলিল্লাহ, এটা হইছে সবর সহায়তায় এবং আমরার নৈতিক দায়িত্ববোধর কারণে। আমরা যদি নিউ ভিশন হাউজিংর একটা প্ল্যান হিসাবে আমরা ম্যাট্রিমনি আতো লইছিলাম এবং ভিশন 10-র আন্ডারে ম্যাট্রিমনি, যেহেতু as a sister company, Matrimony and New Vision is together, সুতরাং 100% নয়া নাই আপনি ম্যাট্রিমনি যদি চিন্তা করেন। আর প্লাস আমরা যেহেতু তিলে তিলে আজকে কোম্পানি করিয়া 7 বছরে, আজকে 8 বছরও আমরা পদার্পণ করছি। আলহামদুলিল্লাহ, আপনারার সহযোগিতায় ম্যাট্রিমনি সহ আরও বড় হইব এবং আপনারা 5000 পাউন্ডর শেয়ার আপনারা even five Times, six Times মোর করতে পারবা ইনশাল্লাহ। আলহামদুলিল্লাহ, আমরা আজকে ই পর্যন্ত যে আমরা যতটা অ্যাচিভ করছি, আপনি অনেকগুলা ঘর লইছি আমরা 100% হালাল, সুদ মুক্তভাবে, মর্গেজ ছাড়া। এর বাদে আমরার গাড়ি অকল আছে, আমরা মিনিক্যাব রেন্টাল দেই যেন। এর বাদে আমরা, আপনারা দেখউক্কা, আপনার ট্রাস্টর উপরে আমরা কোম্পানি থাকি পার্টনারশিপ হইয়া বাংলাদেশও ইনসানিয়া ambulance service, emergency ambulance, ICU ambulance সার্ভিসও আমরা পার্টনার আছি। সব ট্রাস্টর উপরে আলহামদুলিল্লাহ চলিয়া যার। এর বাদে আমরা নতুন একটা প্রজেক্ট নিছি যে ইনসানিয়া specialised hospital in Bangladesh. আমরা মৌলভীবাজার প্রথম একটা অত্যাধুনিক হসপিটাল আমরা আনলাম, যেটা মৌলভীবাজার বিভাগর মাঝে নাই এবং সিলেট বিভাগর মাঝে one of the best one আমরা বানাইতাম, ট্রাই করলাম ইনশাআল্লাহ। সো এইগুলো হইছে কিন্তু আমরা ট্রাস্টর এবং সবর সাপোর্টর ফসল। আমরার লগে যোগাযোগ করা খুবই সহজ। অফিসে আইতে পারবা। আমরার অফিসর অ্যাড্রেসটা হইছে 12A Pennine Parade, Pennine Drive, London NW2 1NT. Next to A406, just about 2-3 minute drives away from Brent Cross Shopping Centre. Furthermore, you can email us, you can go into our website, any company's website, and you can contact us through email, phone number, WhatsApp call as well. Our phone number is 0738 33 111 44. info@nvhltd.com.